హాయ్ ఫ్రెండ్స్, ఈ బండి వచ్చేసి జాండీర్ 5045D 45 HP. ఈ బండి ఎక్కువగా ఇసుకకు మాత్రమే నడిచింది. ఈ బండితో ట్రాలీ మరియు నాగన్లు కూడా ఇస్తున్నారు. ఇది వచ్చేసి డ్యూయల్ క్లచ్ వెహికల్ అండి. ఎక్కువగా రఫ్ కూడా కాలేదు. ఈ వెహికల్ మోడల్ వచ్చేసి 2019 మోడల్. ఈ బండి కరీంనగర్లోనే ఉంది. బండి వచ్చేసి జాండీర్ 5105 40 HP. ఈ సింగిల్ క్లచ్ ట్రాక్టర్. ఇది 2018 మోడల్. ఈ బండి వచ్చేసి 5103S 42 HP 2012 బ్లాక్ ఇంజన్ డ్యూయల్ క్లచ్. దీని రేట్ వచ్చేసి 2,30,000. ఎవరికైనా ఈ వెహికల్స్పై ఇంట్రెస్ట్ ఉంటే కింద ఫేస్బుక్ లింక్ ఉంటుంది, అందులో కాంటాక్ట్ అవ్వచ్చు.